2024 ni Lok Sabha chongbari tabuk swkang rwgwi phai tongo. Aboni bagwi BJP Janajati Morcha saktharwino yapri swkang laijak, samung khlainani chenglaijak, nok nok thangwi, kami kami thangwi. Tripura hasteni 20 ta Tiprasarokni seat no twiwi Biswarup Jojona khlaimani Janajati Morcha tini salnwini salo 1 nong Simna mondolo Sunaram Hati o 18 nong vote o berai naikha BJP Janajati Morcha. A thaio bebagwi noita vote ni samung khlainai adongrok tongo. Vote wngkha 5, 10, 11, 18, 27, 28, 26 tei 29. O noita polling booth o leader rokno twiwi tini koklam panda khlaijakha. Tei je je rokni polling booth ni barja manjak rokno naikani khlainani bagwi kok chaplaikha. Tei o koklam paimani yagulo Tokya Hati o koklam panda songchajakha. Sarik jorao o kamini jwngjal rokno twiwi local ni leader rokno twiwi swrang salo. আজকে আমরা যে ত্রিপুরা রাজ্যে 20টা জনজাতি সংরক্ষিত আসনে যে বিস্তারক, পাঁচ দিবসীয় যে বিস্তারক যোজনা, তারই অঙ্গ হিসাবে আজকে আমরা দ্বিতীয় দিন 1 নং সিমনা মণ্ডলের সোনাই বাজারের, সোনারাম বাজারের 18 নং বুথে আমরা এখানে সমবেত হয়েছি। এখানে টোটাল নয়টা বুথের কার্যকর্তারা এখানে আছেন। বুথগুলো হচ্ছে 5, 9, 10, 11, 18, 27, 28, 26, 29। এইটা নয়টা পোলিং বুথের কার্যকর্তাদের নিয়ে আমরা এখানে আলোচনা করেছি এবং আমরা যার যে পোলিং বুথে এখানে জনসম্পর্ক অভিযান করা হবে, বুথের সমস্ত বুথের কার্যকর্তাদেরকে এইভাবে একটা দায়িত্ব আমরা অর্পণ করেছি যে যার যে বুথে এখানে জনসম্পর্ক করা হবে এবং বিকালে, বিকাল 4টায় ওই বাজারটা হলো কি? দাগিয়া বাজার। দাগিয়া বাজারে আমরা একটা পথসভা আমরা সেখানে করব। ওই পথসভার মাধ্যমে এই এলাকার সমস্যা নিয়ে সেখানে ওই যারা নাকি লোকাল বক্তারা আছেন, সেখানে বক্তব্যের মাধ্যমে ওনারা তুলে ধরবেন। নমস্কার। माता की जय। भारत माता की जय। বিজেপি জিন্দাবাদ। বিজেপি জিন্দাবাদ। নরেন্দ্র মোদী জিন্দাবাদ। নরেন্দ্র মোদী জিন্দাবাদ। জেপি নাড্ডা জিন্দাবাদ। জেপি নাড্ডা জিন্দাবাদ। অমিত শাহ জিন্দাবাদ। অমিত শাহ জিন্দাবাদ। মানিক সাহা জিন্দাবাদ। সিমনা মণ্ডল জিন্দাবাদ। সিমনা মণ্ডল জিন্দাবাদ।